โดม มาเบิ่งดอกนี้จ้ะ ขุดออกแล้ว อุ้ย นี่ โอ้ย เบิ่งดอกนี่ล่ะ ได้ดอกใหญ่ๆ แดงๆ พ้อเห็ดแล้วครับ ไสล่ะ อุ้ย อุ้ย นี่ จุ่มนี่ จุ่มนี่ นี่นะครับ อุ้ย มันสั่นๆ เลยแหม ฮะ อุ้ย อุ้ย เพิ่มเลยบ่ แม่น อุ้ย มันซ้อนกันแบบเป็นสั่นๆ เลย เห็นบ่ นี่ นี่ดอกจุ่มครับ เห็นบ่ เห็นบ่ นี่ นี่ น้องมาเบิ่งเรื่อยๆ ครับ นี่ ดอกจุ่ม เดี๋ยวให้ อุ้ย นี่ไง นี่ไง เดี๋ยวต้อง ดอกจุ่ม เดี๋ยวต้องเปิดก่อน อยู่ไสอีก อยู่ไสอีก นี่ไง โอ้โห อยู่ทางพุ้น อยู่ทางพุ้น อยู่ตรงนี้ไง โอ้โห นั่นๆๆ เปิดให้ท่านให้เบิ่งแหน่ เปิดนั่นให้เบิ่งแหน่ ดอกงามๆ น่ะ โอ้ย ดอกงามคักเชียวพี่น้อง มื้อนี้เข้าตอนสายๆ เอ้ย นี่ไง นี่ไง นี่ โอ้ย ให้เพิ่นเปิดก่อน ให้เพิ่นเปิดก่อนครับพี่น้อง โอ้ย พุ้น ทางพุ้นอีก เออ นั่นละ ทางพุ้นอีก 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 เดี๋ยวเปิดก่อน เห็นบ่ เห็นบ่ โอ้ย นี่ๆ ทางนี้อีก ทางนี้อีก เออ โอ้ย นี่ มันได้เปิด มันได้เปิด โอ้ย อ่ะ มาแล้ว มาแล้ว ถือโอกาสพาพี่น้องเก็บเห็ดปลวกแดงไว้นำกันเนาะ เฮ้ย หันหน้ามาเด้อ หันหน้ามาเด้อ เอาครับ ลุยไปนำกันครับพี่น้อง ไป มันๆ นะ เห็ดปลวกแดงป่าดงภูดินนะ อำเภอราศีสไลย จังหวัดศรีสะเกษ ลุย เอาเก็บเลยเนาะพี่น้อง มาครับ มา โอ้ย ขาถืกกัด ขาถืกกัดซ้ำ โอ้ย ติดปวก บ่เป็นหยัง ติดปวกข้างล่าง ดอกจุ่มๆ ดอกงามๆ ยังอีกหลาย ค่ะ พิเศษละ โอ้ย โอ้โห สวยๆ งามๆ เลยครับ ให้อยู่ก่อน มันดอกหน่อย ย่านเดียว ดึงช้าๆ เด้อ ให้เพิ่นได้เบิ่งนำ ความยาวของขามัน ปื๊ด ออกสวยๆ เลยมื้อนี้ นี่หอดป่า 10 โมงกว่า 10 โมงครึ่งประมาณ แดดออกแล้ว เก็บไปเรื่อยๆ ครับ เก็บไปเรื่อยๆ บ่ต้องฟ้าว บ่ต้องฟั่ง เดี๋ยวมันสิบ่ได้ขา เว้ย มึงติล่ะ ต้องการขา เพราะว่ามันเป็นเห็ดโคนนะครับ เห็ดปวก เห็ดโคน เห็ดโคนต้องกินขา กินขาเป็นหลัก ดอกงามๆ ครับ ขาสั้น อันนี้ขาสั้น ขาเตี้ย ขาเตี้ยก็มี ขายาวก็มี อืด สักเขย่าก่อน ออกแล้ว ออกแล้ว นี่ มองอยู่นั่นดอกนึง ออกแล้ว ออกแล้ว โอ้ย ขางอแงก มันได้หักบ่ เดี๋ยวดอกน้อยๆ อีกดอกนึง เออ เดี๋ยวจะเอา ขางอกๆ เนาะ หลบหญ้า ขาหลบ แม่น ขาหลบฮาก อันนี้มันเป็นฮากฝอยของพวกเครือพวกนี้หลาย ก็เลยต้องจิ้มห่างแหน่ จิ้มไกลบ่ได้ เดาบ่ถืกว่าเพิ่นสิไปทางใด หมู่นี้มีทั้งบานทั้งจุ่มนะครับ ตัวม่วนออกก่อนกะบานเนาะ มันออกมื้อเช้านี่ก็สิจุ่ม โอ้ แต่ว่าขาเนาะ สะออนขาครับ เห็ดป่านี่ ต้องจิ้มไกลแหน่ เห็ดปวกป่านี่เอกลักษณ์ของเขาก็คือดอกใหญ่แล้วก็ขายาว ดอกใหญ่ขายาว แล้วก็ออกไปทั่ว แล้วแต่ว่าไผสิย่างไปจังหวะหมานหม่องใดเนาะ นะครับ แล้วแต่หมานอีหลีเด้อ หาเห็ดปวก ดอกบานเพิ่นก็ มึงเด้อขาเพิ่น ขนาดดอกบานเลยเด้นี่ มึงเด้อขาเดียว งามครับ นี่สิออกก่อนเนาะ บานหมดละ แหย่อยู่ในฮากไม้เลยเดี๋ยวนี้ บักขึ้นเลย งัดอีกบ่ งัดเข้าไปอีกจักหน่อย ขาอาจสิงองอกแงกก็ได้ เกี่ยวกันไว้จังซี่นะ ขาก็เริ่มหลวมแน่แล้วล่ะ เฮ็ดหยังกินดี พี่น้อง คอมเมนต์บอกแหน่เด้อ สุดนี้ เมนูบ่ เออ เมนูอยากให้เฮ็ดหยังกินบอกแหน่ คิดเมนูซอยแหน่ ผัดน้ำมันหอย ก็ผัดแล้วเด้ กินอีกบ่ ใส่หมู ผัดน้ำมันหอยกินกับมือต่อพญายอแซ่บแซ่บ กินกับฝ่ามือกูก็แซ่บคือกัน หาเรื่องตายเด้อ ผัดอัน ราดน้ำมันหอยใส่อัน ไซยาไนด์ ตายแล้วเนาะ ให้ผัวกินกับอันมือต่อ เอา เห็ดปวกผัดไซยาไนด์ ของแซ่บอาบยาพิษตัวนี้ อีแม่กูนี่ ฮะ ดอกบานแต่ว่าขาก็ยังดีนะครับ กันต่อครับ ลุยกันต่อนะครับ หอยเดือก็มาแล้วเห็นไหม เอ้ย หอยเดือเตรียมมากินแล้ว กินไปแล้วล่ะ บ่แม่นเตรียม ตัดไปแล้วเนาะ กินตั้งแต่จุ่มๆ หมดเลยนี่เห็นนะ นี่ มีหอยกัดหอยก่อนแล้ว คันบ่บานนี่ขาอย่างใหญ่เลย นี่ ดอกอย่างใหญ่เลยเด้ เบิ่งลักษณะดอกแล้วเนาะ จุ่มใหญ่ เห็นบ่ เออ งัดอีกเด้อ ขามัน ถ้าบ่บานนี่เนาะ ยังงามเลย บใบตองให้น้องหน่อย ตองสาบ ใช่หมดเลยนะเนี่ย โดม มาเบิ่งดอกนี้จ้ะ ขุดออกแล้ว อุ้ย นี่ เอา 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 ยาวต่อ ยาวต่อ อ่ะ ขุดต่อกันเด้อ มา มา บางคนก็มาเริ่มหลายแล้วล่ะ เพราะว่ามื้อเช้าฝนตกเนาะ เบิ่งขาอีกเด้อ สิยาวคือกันบ่ น่าจะคือกันเนาะ น่าจะ คิดว่า เออ บ่พลาดเลย ขายาวๆ งามๆ เลย อู้ เออ งามแฮง งามแฮง ยังคักกะจ้าเอ้ย มา มา โอ้ย บ่แย่งดอกนะพ่อ ดอกจุ้ม ดอกจุ้ม โอ้ โอ้ น้ำ พี่เขาคุยกันง่ายๆ เขางัดเอาพุ้น แม่นครับ กำลังพ้อ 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 จ้า เอ้ย งัดเอาเลย ระวังไว้ทางนั้นเด้อ มันสิเหยียบ ทางไหน นี่จ้ะ พุ้น มาเบิ่งพี่ ดอกเบิ่งจึ๊กๆ เลย ดอกแดงจึ๊กๆ เลย มาเบิ่งจ้ะ เออ เห็นบ่ งามแฮงดอกนี่ เอาให้คลิปถ่ายวิดีโออยู่ จ้า อย่าเพิ่งเข้ามาเด้อ อย่าเพิ่งเข้ามาเด้อ อย่าไปเด้อ นั่นน่ะ อย่าไปเด้อน่ะ เหยียบ เขาไปถ่ายคลิปอยู่ นี่อีกดอกนึงพุ้น แม่นครับ มาเจอกันอยู่ในป่านะครับ ฮะ เอางัดต่อครับ มันหมาน มันหมาน จ้า หาไปเรื่อยๆ ครับ ไปทางไหนล่ะบ้าน แม่น มันหมานจ้า ให้มันหมานคือกันเด้อ ขายาวๆ เลย วัดเบิ่ง วัดแขนเบิ่งขาตัวนี้ นี่ดอกนี่ ยางขายางยาวเลย ขาลงมาทางไหน หนูกำลังสิย่างไปพุ้นล่ะจ้ะ อ๋อ สุดยอดเลย มา มา เอาต่อ เอาต่อ นี่ สามดอกเรียงกันเลย หันหลังหาไปรอนั่นล่ะจ้ะ สิหมานอยู่ หาไปเรื่อยๆ ครับ ฝนมันตกไหม มันกำลังเริ่มออกนี่ ดอกจุ้มก็หลายอยู่ ครับ ระวัง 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 เดี๋ยว เอา นี่ เครือครับ เครือ มันสิของดอก ออกหลายอยู่ดอกจ้า ตรงป่าใหญ่ เก็บบ่หมดดอก ไปก็สิได้แต่เห็ดขี้บ้าล่ะ ดอกงามครับ ขาเลย ขา ระวังขา หมู่นี่งามเนาะ นี่ค่ะ งามเลยจ้ะ ขาใหญ่ ขายาวจ้ะ ดอกมันสมบูรณ์กำลังดี โชคดีอยู่นี่ เห็นว่าเจอหมู่นี่ อุ้ย ดอกเข็มๆ ขายาวๆ ครับพี่น้อง อ่ะ หมานแล้วละ ลุยกันต่อเนาะ ไป ไป เอ้ย ดอกจุ้มครับท่านนี่ เอามือดึงมันออกไป กำลังโผล่เลยเนาะ อุ้ย มันสิติดลงเรื่อยๆ มันสิเก็บเทื่อเดียว เก็บ ป่าดงพูดินคือเก่านะครับนี่ เป็นเสือแดง บอกสามเทื่อละ บ่ อันเพิ่น ย้านพี่น้องบ่ฮู้ ผู้ลางคนเพิ่นก็คอมเมนต์ถามอะนะ ก็เลยบอกในคลิปเป็นช่วงๆ แต่ว่าหัวคลิปเฮาสิบอกตลอดเด้อค่ะ เพจโดมออนซอนเด้เพิ่นสิบอกพิกัดอย่างละเอียด ไว้ตรงหัวคลิป หัวคลิปตลอดนะคะ มันสิเป็นลักษณะนี้แหละ ไม่มีหมกเม็ด มีแต่หมกมัน เพราะว่าหยัง เพราะว่าแต่ก่อนเนาะ ก่อนเฮาสิเฮ็ดคลิปเก็บเห็ดเนาะ เฮาเคยถาม เฮาก็บ่ได้คำตอบ แม่นเพิ่นบ่บอก เฮาก็ต้อง ผมเข้าใจความรู้สึก ก็ต้องเรียนรู้ด้วยตัวเองว่า ป่าใดออกอิหยังจั่งใดกะ บาดนี้พอได้มาเฮ็ดคลิปก็เลยอยากบอก บ่แม่น ก็เข้าใจความรู้สึกคนมักเก็บเห็ดนำนะ แม่นบ่ คืออยากฮู้นั่นล่ะว่าเพิ่นเก็บป่าใด บัดนี้พอแต่มาเฮามาเก็บเอง เฮาก็สิฮู้ว่า การเก็บเห็ดนั่น แล้วแต่หมานไผหมานมัน มันแล้วแต่หมานอีหลีเด้ พิกัดเฮาก็บอกได้ บ่เป็นหยัง ผู้ใดเพิ่นหมาน เพิ่นเข้า เพิ่นก็ได้เก็บ ผู้ฮู้ป่าบ่หมานก็มีเด้ แม่น แต่ว่าอันนี้ดอกงามเด้อ โอ้ย กำลังจุ่มหัวกระสุน แต่เสียทีโพหน่อย บ่ขุดนะคะ เพราะว่าเอาไว้ให้เพิ่นแทงขึ้นอีก เพื่อ บ่ต้องขุด บ่ต้องขุด เพื่อพี่น้องผู้อื่นเพิ่นย่างมาเห็นอีก ขุดมันสิไปทำลายทางเพิ่น เอาไว้เพิ่นแทงขึ้นใหม่ แต่ว่าช่วงนี้มีแต่ดอกจูมเลย บ่ขุด บ่ขุด เดี๋ยวเฮาสิกบไว้คือเก่า นี่ จุ่มหนึ่ง อันนี้ฉันจิ้มหรือยังคะ หัวหลุด จิ้มหรือเปล่า จิ้มแล้ว เก็บหัวมันนะ นี่เลย บ่รู้เบิ่งก่อน รูปแล้วมันบ่มี เพิ่นอัน โพบ่ทันหลาย ครับ ขอบคุณนะครับที่เบิ่งคลิปเฮาจนจบนะครับ ออกจากป่ามาแล้วนะครับ นี่นะครับ ผลงานของมื้อนี้ ขูดขาเรียบร้อยครับ งามๆ เลยมื้อนี้